자, 소렌토 확장. 요 브랜드 다 어디 낀지 아시죠? 소리가 난다 해서 보니까는 여기 보면은 위에가 달았죠. 이 원인이 왜 그러냐 하면 브라켓트가 안 맞아서 패드가 위로 이렇게 올라탔습니다. 이렇게 올라탔죠. 백악 한번 보여드릴게요. 보시면 이렇게 턱이 졌어요. 이렇게 한 3mm 정도가 안 맞죠. 브라켓트 가공해 가지고 한번 맞춰 보겠습니다. 이렇게 작업은 끝났고요. 아까 하고 패드 높이가 딱 맞죠. R값이 딱 요 위에까지, 그죠? 요렇게 돼야 됩니다. 요렇게 아까처럼 요렇게 올라타서 이렇게 단차가 지는 것이 아니라 요렇게 패드가 이렇게 디스크보다 좀 낮아야 이 정상적인 작업입니다. 그 작업 사진을 보고 참고를 하시고 작업은 마무리 하겠습니다.